ผมกรุ๊ปนักสังคมพวกบางคนนิสิตต่างๆตามระยะการศึกษาแบบป้อนที่จุฬาจะบอกยังในขณะนี้ยังอนุญาตต่อแต่เราคงที่บุญยังจะทำเรื่องที่บุญยังจะยังที่มีที่บุญนี่ก็จะยังที่สักใดสังขัยของที่ธุรกิจและทางบิสเนสซัมมารีนักน้องมีเรียนนี้บ่าครูน้องในเมรินนี่มันตอบปียังศึกษาจอดตื้อผมโอนิสต์ต้องอ้อหนึ่งบานอยู่ดังในจุดมือจุดนู้นได้เตะควันตัวหนึ่งเมรินนี่บ่านี่คือจะมาจะเตะควันทีมวิการรีบรับองค์ปีธุรกิจปีที่สมรงในธุรกิจนังการครบครองทีใบกันดึกจับดามนังครูน้องธุรกิจในทีบุญคือโอกาสศึกษามันตอบมันมีการประกุเซ็งเซ็งเฮาบ่ได้ยังกําเอาอย่าคาดเปวดีสมอนุญาตเข้าទៅធ្វើការពន្យល់បាទធ្វើការពន្យល់អំពីការរៀបរាប់អំពីធុរកិច្ចអាជីវកម្មដូចយើងបានលើកហ្នឹងការពីក្នុងមេរៀនទី1ពាក្យធុរកិច្ចមានថាពាណិជ្ជកម្មហ្នឹងឯងឬក៏គេហៅថាអាជីវកម្មណា business នៅក្នុងនេះគឺជាការលើកយកករណីសិក្សាមួយបាទការលើកយកករណីសិក្សាមួយករណីសិក្សានេះគឺគេហៅថាជា case study បាទទៅលើខេត្តស្ទឹងត្រែងមួយខេត្តស្ទឹងត្រែងហ្នឹងគឺខេត្តមួយដែលមានទន្លេខាត់ខ្វែងហើយរាល់ចរន្តចងកាត់របស់អ្នកដំណើរទាំងឡាយគឺតែងតែចងកាត់ស្ទីនស្ទឹងត្រែងហ្នឹងបាទខេត្តស្ទឹងត្រែងហ្នឹងមានទាំងត្រែងហ្នឹងចងកាត់ទន្លេដែរគ្រប់គ្នាស្គាល់ថាជាស្ពានមានឈ្មោះថាស្ពានសេកុងដូចនេះយើងសង្កេតឃើញថានៅក្នុងខេត្តស្ទឹងត្រែងគឺជាខេត្តសក្តានុពលមួយដែលគេស្គាល់ច្បាស់ថាទន្លេសេកុងអស់ស្ពានសេកុងគ្រប់ជាមួយនឹងអាជីវកម្មរបស់យើងដែលស្ថិតនៅតាមបណ្ដោយផ្លូវជាតិនឹងមិនឆ្ងាយប្រហែលពីសេកុងហ្នឹងគឺយើងមានហាងមីនីម៉ាតមួយដែលមានដាក់ឈ្មោះបាទដាក់ឈ្មោះថាទីវាងលេហៅថាសេកុងម៉ាតដោយសារតែវាមានទីតាំងនៅជាប់ស្ពានសេកុងអញ្ចឹងបើយើងនិយាយអំពីធុរកិច្ចអាជីវកម្មទីមួយគឺយើងនិយាយពីផលិតផលឬសេវាផលិតផលឬសេវានេះការបង្កើតអាជីវកម្មយើងចាំបាច់ត្រូវតែមានផលិតផលឬសេវាដើម្បីផ្ដល់ទៅឲ្យអតិថិជនឥឡូវឧទាហរណ៍នៅក្នុងករណីផលិតផលសេវា 4.2.1 ក្នុងករណីសេវានេះសេកុងម៉ាតយើងបង្កើតឡើងណាដើម្បីលក់ជូននៅផលិតផលស្រាបៀរនិងភេសជ្ជៈចម្រុះនិងអាហាររហ័សរហ័ស Food បាទអាហាររហ័សទាំងប្រភេទ Food មានគុណភាពខ្ពស់ពីផលិតផលជាតិនិងអន្តរជាតិជូនដល់អតិថិជនមកនៅតាមមេកុងម៉ាតហ្នឹងគឺលក់នៅភេសជ្ជៈចម្រុះហើយមិនក្រៅពីប៉ុណ្ណឹងគឺលក់ជា Fast Food ទៀតអាហារទាន់ចិត្តហើយអាហារហ្នឹងចែកជា2ទាំងសម្រាប់ជីវជាតិនិងជីវអន្តរជាតិរសជាតិរបស់វាអញ្ចឹងយើងមើលទម្រង់របស់ធុរកិច្ចរបស់យើងនៅទីនេះអាជីវកម្មរបស់យើងទីនេះទី1គឺនិយាយអំពីទីតាំងអាជីវកម្មទីតាំងអាជីវកម្មនេះគឺគេចង់បង្ហាញអំពីការរៀបចំអាជីវកម្មមួយនិយាយអំពីអាសយដ្ឋាននៅក្នុងនេះឧទាហរណ៍ថានៅផ្លូវជាតិលេខ7ណាក្បាលស្ពានសេកុងប្រមាណ200ម៉ែត្រពីក្បាលស្ពានសេកុងហ្នឹងអញ្ចឹងអាហ្នឹងគេនិយាយពីអាសយដ្ឋានហើយក្រៅពីហ្នឹងការបង្ហាញអំពីអាសយដ្ឋានហ្នឹងមកគេក៏ប្រាប់អំពីទម្រង់ធុរកិច្ចនៃការគ្រប់គ្រងយើងមើលនៅក្នុងនេះគឺកាលណាគេនិយាយពីទម្រង់ធុរកិច្ចនៃការគ្រប់គ្រងនេះគឺខ្ញុំគាត់សង្ខេបមកវាដឹងថាការទម្រង់ធុរកិច្ចនៃការគ្រប់គ្រងគេស្បាត់លើអ្វីអត់លើទីមួយគឺនិយាយពីម្ចាស់ភាគហ៊ុននៃការរួមទុនបញ្ចូលគ្នាដើម្បីបង្កើតនៅក្នុងនេះជាករណីសិក្សាយើងឃើញថាការចូលភាគហ៊ុនគឺ3នាក់ណាការ3នាក់បាទហើយស្មើចំនួន 33.33% ម្នាក់ដែលដាក់ទុនចូលគ្នាដើម្បីបង្កើតសេកុងម៉ាតហ្នឹងគម្រោងបានសម្ពុទ្ធនៅថ្ងៃទី1មករាឆ្នាំ2020កន្លងទៅដើម្បីខាងមុខនេះនិយាយចំករណីដែលយើងលើកមកសិក្សានេះវាគឺជាកិច្ចការស្រាវជ្រាវខ្នាតតូចមួយនិយាយពីផែនការជីវកម្មរបស់ក្រុមហ៊ុនសិតដែលខ្ញុំលើកឡើងមកធ្វើជាករណីសិក្សាដើម្បីបងប្អូនទាំងអស់គ្នាបានយល់បន្ថែមណាបានយល់បន្ថែមអំពីធុរកិច្ច
ในการเรียนการอธิบการนุ่มเย็นแบบนั้นอย่างเด็ดเด็ดจังนี่คือชุมบอกกับใบเนี่ยนะนะยังมันจำแบบเด็ดแหลมทานนานาที่เรียกอันมือบ้านโดยซาแต่สิกงมาปีบังการล้างในรุมตุนสมาคีจังพิหุนจังใบนั้นสำหรับจัดดักตุนพิหุนกบดาสัตว์อำนาจชีวทินตุนตีตุกรงตัวข้อใจรุมมีรุมขี่โดยทางกลางปีมุ่งการสำหรับจัดอันนี้คือที่เสนาโยในการควบคุมบางทีการทำหน้าจัดเก็บตรงดำเนินการควบคุมห้างเซกงมาต่างหมู่นั้นบางสายเงินโรคไตกู้โรคตุ่มนิ่งสายเงินโรคประคองใจเซ็งบางจิงมุกคือที่ดำเนินบางห้างของการพิจารณาการเงินเซ็งเซ็งเด็ดเจาะปนดังการฟินสุดพอจิมูลดังการควบคุมปีการโจชาจมูกสินิกีรอการสมาชิกมือมือคือคนใจดำเนินการดาตูดำนางต้องการเสียชาสาสมการงานปีนิจจที่คนโดดเตียนจังมีท่าสมรงกรมพนนี่คือที่กรมพนพระกรรมสุดจังยืมมันอาจสมาชิกโดยไอ้บางตียังใจดำเนินการดักโดยบอกนี้ตักตาวที่มีจมูกโดยพิมพ์มือทั้งใบเนี่ยนั่งกลายปีตูนิตีที่รวมในเลือดดำเนินการในการสำนักจัดปฏิบัติการมาจากที่คนมีมือมุ้ยมีตุ้งตีนังมีเพื่อเกิดตัวของไรเลือดง่ายดึงดึงคลุนนี่คือยึงมือท่าในคลาได้เปรียบพอในขณะนี้ใบจัดบุญจัดใบกระลึกจับดาวนังกูมน้องครูกระตัดมากระลึกจับดาวน์ครูกระตัดในปีนี้ดำใบเพื่อเอาอาชีพกรรมนั่งชีพพอดีหันอภัยในการขัดบ้องมีจำบัตรเลยการทุกการวิพิสวดยิ่งกรมหลวงวันทุกการวิพิสวดกันในกระทรวงที่การวิพิสวดวิพิสโดยลื้อตีซาเศรษฐกิจจำนวนบอกผู้ชีพบริวารตีตั้งภูมิศักดิ์นั่งภูมิศักดิ์กาปีจมพูการบัตรบองในสองปีมงจับดาวการเตรียมรังโถสำหรับเตรียมขาดบองจมูกหมดน้ำบ่าหาดไอ้มันก็ทีมสําหรับคัดมื้อ1ឆ្នាំนี่ก็ตําบงคือก็อาจจะมีอติชนเด้หายจํานายจ้านบន្តែการอติชนมันตอนสกอร์มันตอนคอนโทรลมันตอนมีเนี่ยจับอารมณ์จ้านจังเวียត្រូវจํานายเลือกประคายบุคลึกจํานายเต็มๆตัวเตะตัวไอ้ใครกดไลค์ซึ่งจํานายรัฐบาลเต็มๆก็กดอ่ะคือนั่นนะจังอันนั้นคือจิตផ្នែក1ให้คู่ํานองធ្វើដូច្នេះដើម្បីគេชีพพิษในการยกจักรดักดำไปทุกอย่างนะเอาอย่างเตะจุนก็โดยที่เนี่ยได้แปลว่าสิบาหรือก็ผลกระพาะแบบตัวนั้นก็เป็นจัดให้กู้น้องระบบกับในสัปดาห์นั้นเลยประเทศระบบนี้คือก็จองเอาสิบาคำมวยหรือออหรือยุทธศาสตร์นะเตจุนมาตรานประตูประตูของเดียตีปีชามประตูประตูจังยังมืออากาศติดสาเป็นบุญเจ็ดบุญอากาศติดสาตาห่างมินิมาร์ตนั้นกดทัวร์ไม่กลางอากาศติดสาโดยสารติดสาตุลีในกุดกรงผลิตกระเพาะตราบีนั่งพิจิตรจิมูนั่งกับนันปจิจุนรวมจิมูนั่งนิวเทติจ้อบ่าให้นั่งห่างมินิมาร์ตนี่คือก็แต่งแต่คัดคอมปรังไตรคุยอย่างนั้นเดชาเตจุนจับยกนั่งเดชาเตจุนไอ้บางกงวงจังก็ถือหมายคือก็คัดคอมบ่มเป็นจัดเตจุนอย่างการประดับคุณภาพนิ่งอย่างการประดับในวาระหักตอนเตจุนเตจุนจีนาอันนั้นอ่ะได้ยินกระบุงเลือดนั่นคือใจดิถุระกันในทางที่คัดคอมปรังไตรคือกฤติสารใจเรื่องตีสารกฤติเรื่องตุนตุนพ่อสิวะใจเรื่องตุนตุนพ่อหรือสิวะเธออย่างไม่ค่อยคุณภาพวิลล์อาจจะตอบเป็นน้ำรายการได้บ้างเป็นชนจำนวนตีบุญจัดปรามดีวิคุณสมบัติในการประกวดประเจนจิตุเตอร์การประกาศห้างมินิมาร์ในเซกองมินิมาร์นี่คือปิดเอาไปเลยคุณภาพในวัตถุพอลนังสีฟ้าเธอไม่เอาดัดเกย์บดในของขัดจังใจนั่งจังปัจจุบันคุณภาพวัตถุพอลสีฟ้านั่งดัดเกย์ขัดจังใจล่อให้เอาไว้ได้ยืนหนึ่งประตูบานยืนหนึ่งประตูบานการความตัวปีเตะเตะจุนจังยืนตลอดตัวมือการพิโกตีซาเป็นยุทธศาสตร์ตีซาไอ้เกี่ยวกับยุทธศาสตร์ตีซาในขนมกันในสัปดาห์นี้มินิมาร์ทห้างมินิมาร์ทรีบจำยุทธศาสตร์เตะจุนการควบคุมเจนการจัดการสับสายบัตรพอล
บาลุกจอกคลายบันดาลจับทรายบานังความโตปีนิวได้จริงเนี่ยโตตัวติงบัตรพอนั้นสอบทรายประตอกในตัวติดนะให้กลายเป็นนั้นคือก็กบเอาทองได้แต่เลือกกรมพลติดจอสันทากีในจุ่มนิวเนี่ยติดไอ้สันทันทันได้ยืนนายมองไปกดตัวได้ดอมไปกดนอมนิวนอมติดจอต้องอ้อตือติงจุ่มนิวในมินิมาร์บกอดนางนะเสกกองมินิมาร์นางให้จำในอาการพิโกรังวัฏฏุนี่คือจีวิธีการในการพิโกรังวัฏฏุโดสมานมวยการพิโกรังวัฏฏุโดสมานนี้ปีมุ้ยคือทุนเทียนมาจากในยังบ้านดังไหนท่าดำเนินการปีมุ้ยมาจากที่คนจังใบบ้านดักวิญญาณโจมีจำนวนปีเมินบุญปอนดาราอเมริกาแม่ปีเมินบุญปอนดาราอเมริกาแม่จังใบเพื่อคนนั้นจังเพื่อคนปีเมินบุญปอนดาราจังดอกไปยืนมือตีจังใดคือยืนคืนประมาณโดยเฉลี่ยมาปอนดอลลาร์มาปอนดอลลาร์น่าสมทบมาเมินดอลลาร์มาเมินดอลลาร์หายนั่งกำใจปีตะเดียกี้บ่ากำใจปีตะเดียกี้คือจำนวนพรำเมินต้องเปิดปอนปีเราอันนี้ที่บ่มนอลนะอันนั้นจะพิจารณามีดังใดใดนั้นมีนะใดนั้นใดนั้นทำลายวิวมาปอนมาเมินดอลลาร์มาเมินดอลลาร์ให้มาจ่ายบำนอลปีตุนีกี้เนาะใจผมใจเด็ก